코막힘, 비염이 생기면 입으로 숨을 쉬고 뇌에 산소가 부족해서 뇌가 빠른 속도로 노화합니다. 코가 막히는 것은 코에 혈류가 차서 축결되기 때문입니다. 손으로 턱을 당기면서 쭉쭉 밀어 올리면 돼요. 코가 뚫리는 것을 느낄 수가 있을 것 같습니다. 머리를 들어 올려주게 되면 머리와 함께 1번 경추가 뒤로 밀려나면서 혈관이 누르던 것이 열리게 됩니다. 코에 있던 피가 내려가면서 뚫리게 되는 겁니다. 뇌를 젊게 하려면 코막힘 비염에 코스프레이 땡! 혈류 쫙쫙 빼주고 쌩쌩 돌리는 코막힘 비염 마사지 딩동댕! 치료 후기는 루이빈치과 홈페이지에서 회원가입은 초간단